রোজা আইয়ের দে না? আইছে হন নি? 500 রোজা অই ন ফারে, জামাইর বালুরত্তুন হল্লা আলেক গরি ফেলার দে, হদে হঅর যার গই দে। আবুল হোসেনর বউ তারা লই আইস্যে। ফইল্লা টার্মে যেগুন বার অইয়ে গুন। হ্যাঁ, জামাইত্তে টিঁয়া আছে না নাই ন বুঝের, প্রয়োজনে কর্জা গর, সুদত ল, কিস্তি ল। তো আঁরে সামাল। নইলে তোরে সামালি ফেলাইয়ুম জেলখানাত। মরানা তো বুঝস 15 লাখ। এইসব। হ্যাঁ, ইতো ভাই কিস্তির টিঁয়া লই, সুদত্তুন লই এ বেডিরে চরাইতো লই গিয়ে বেলে। হডে? মার্কেটত চরাইতো লই গিয়ে। হদে ফোয়াগো তুই বাঁচো না, হদে আঁই আর কি গো। শাড়ি তুলি লবি দে ফোয়া আঁরে সামালছো না তো। ফোয়া তার কাঁদত তুলি দিয়ো ভাই, এ বেডিরে গোডা দোয়ানত ঠিয়ে দি ফেলাইয়ে। এডে তো বুড়া নাই, ফোয়া বেয়াগ্গুন জোয়ান ন? এই যে ন মাতর কা? এ ফুতাইন হতা শিখি ফেলাইয়ে, ও মা টুনটুইন্যা ফু। লাইন লইত্তারে নি সাথ দে। টুনটুইন্যা ফু, ঝুনঝুইন্যা ফু, হারে কইল্যা ডাকা ফরে, আঁর ফুতাইনত্তে মুখস্থ। হইছে হন নি? আহা। হনে? তখন ইবার দেখাই কি ন দিবে? কিয়রে কিয় ন দেখাইবে? আঁই এনে সামালি দিদ্দি। এই লামাইয়ে রে ভাই, এই বেডিয়ে দোয়ানত গলই দুনিয়ার হঅর বেয়াগ্গুন লামাইয়ে দে। 1 ঘন্টা অই গিয়ে, ফোয়ালে বিরক্ত অইয়ে, হইয়ার লাবিল আছো না? হদে হোনাদি ঝকঝকার দিয়েন দে, হদে ইয়ান আঁরার দোয়ান ফুঁছি দে। এতন বাদে ইয়ান ফালি দিলে। হদে হোনাদি ঝকঝকার দিয়েন দে চাই, হদে ইয়ান আঁরার দোয়ান ঝারি দিয়েন। তে আধা ঘন্টা অইতে এডে গই গইজ্জে কি? এইসব। হইল্যা আহল ছাড়া অই গিয়ে সব। ওবা জামাই অল গোস্সা অইয়ো না। তোঁয়ারা লাইন গরি দিদ্দে ঘরত যেন বেজালত ন ফরো। ওবা মা জননী অল। আঁর নুরুন নবী হঅদ্দে, যে মাইয়াফোয়া, যে বউয়ে স্বামীর আন্দাজ বুইজ্জে, বউ ইবা বেহেস্তি। যে স্ত্রী স্বামীর আন্দাজ বুইজ্জে, টিঁয়া আছে না নাই, আঁর জামাই হন সেন্সত্তুন আইস্যে, আন্দাজ ইয়ান যে বউয়ে বুঝি গিয়ে গই, ঘরত আইস্যে, ফার ফরিমাণ টেনশন লই আইস্যে, ঘরত গলইতে বউ আঁসি মাইরগে। উইত্তের ফার ফরিমাণ টেনশন গেইয়ে গই, বউয়ে আঁসিল্লে জামাইও আঁসি মাইরগে, হদে লামকানর খোদাইও আঁসের। আইয়ু ইমরাতিন মাতাত ওয়া যাওজুহা আনহা রাদিন। আঁর নবীয়ে হঅদ্দে হনো বউ মরি গেইয়ে গই, জামাই থাকা অবস্থায় বউ, ন মাতর কা? হলে বেকলে মরি গেইয়ে দে। বেরামে মরক এনে মানে মারা গেইয়ে। আনহা রাদিন। জামাই, হায়রে ভাই, এ বউ কেনে মরি গেল গই। দুয়া চোগর ফোডা চোগদি ফেলাই দে। স্বামীয়ে বউঅল্লা হাঁদের দে। হ ফোডা মাত্র হইলাম দে? বেশি ন হইর, দুই ফোডা। জামাইয়ে দুই ফোডা চোগর ফানি ফেলাই দে। আঁর নবীয়ে হঅদ্দে, হনো স্বামী যুদি বউঅল্লা দুয়া চোগর ফোডা ফেলাইয়ে, দাখালাতিল জান্নাহ, এ স্বামীর দুই ফোডা চোগর ফানি দি বউ ইবা বেহেস্ত যাইবাল্লা যথেষ্ট অই গেইয়ে গই। বড় গরি হঅ। আর হনো জামাই যুদি হঅ, "ও ভাই, তি মরি গেইয়ে আঁই আসান।" তইলে যেভাবে জান্নাতের সুসংবাদ, এভাবে জাহান্নামের সুসংবাদ। ওবা বুঝাইত ফারগি নি? তে ইয়াল্লাই মা বইন অল, উগ্গা মাইয়াফোয়া দে টিকটকত। হদে জাহাঙ্গীর হুজুর শুধু ফদ্দার হতা, হদে শুধু ফদ্দার হতা। মাইয়াফোয়া মনে দিবে টেকনাইফ অইবো। কক্সবাজার গিক্কা অইবো, আঁই আতিক্কা চোগত ফরি গেইয়ে টাইনতে টাইনতে। হদে আঁই আঁর নাম ধরি ধরি হঅর। জাহাঙ্গীর হুজুর শুধু ফদ্দার হতা হদে, শাড়ি ফিনলেও দোষ, ব্লাউজ ফিনলেও দোষ, বোরকা ফিন্দিলেও দোষ, হুজুর ইবা হদে আঁরারে ফাইয়্যে কি? ও মা, দেইলাম দে ভাই, চেহারা ইয়ান বালা কদুর ফালা নান। কে তুই আগে, তোরে আইস্তো কই দে হন হারামজাদা। ইতি জামাই কডে? তুই এডে আইস্যস দে আঁর হতা হইতে আইস্যস দে, কার চেহারা মেকআপ দি ঘুরি আইয়্যন নু আছিল। তুই আঁরে যেতে ওয়াজ গইত্তো আইস্যস। এসে হন নি? ইতি তো বউরার ভাষাত দলা মারি দে। তুই যে এত্তে আঁই জাহাঙ্গীর হুজুর ফদ্দার হতা হইতে তোত্তে বিরক্তি লাগে। হনকা মাইয়াফোয়া অলে কি গরন আছিল? ন মাতর কা? ওবা মা বইন, রমজানত যে মার্কেট গইত্তে যাইবা, যেই মাইয়াফোয়া অফেন চেয়ারা লইয়েরে বেগানা ফুরুষরে দেহাইয়ে, রোজা গেইয়ে গই। ঠিক কর, দাঁতে ধরি তোরা সরা দে না। তো ঠিক কর দে। তুই কি আল্লাহ? তোর গো মরি গেইয়ে না? তইলে সাফ অই গেইয়িস গই। তুই আজারি গেইয়িস গই। তুই যে সময় বউত আছে, তোর লাইনত বউত বউ আছে। এত শহরে কেনে বউ খাই ফেলালি? সমস্যা নাই। যাক, আল্লাহ তোঁয়ারে জান্নাতবাসী গরক, আমিন কও। মহব্বত গরি দি। সালাতুন ইয়া। কমাই কমাই দি। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। اللهم চা এক্কানা খাইবা? রমজান আইয়্যের, কিছু মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যেইল্লা সওয়াব ফাইবে, এক্কান মসলা শিখিলে। তইলে গম গরি হান খুলিয়েরে মসলাগুন খিয়াল গরো। রমজান আইয়্যের, এনে মসলাগুন স্বাভাবিকভাবে বেগ্গুনে হান খুলি খিয়াল গরো। এক্কান লড়ি গেলে বুঝিবেন নসিবর খারাপি। এক্কান মসলা শিখন মানি 1000 রাকাত নামাজ ফইল্লে যে সওয়াব ফাইবে, এইল্লা সওয়াব ফাইবে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু তাআলা আনহু, ইমাম বুখারী রাদিয়াল্লাহু আনহুর ওস্তাদ। ইবা হদ্দে কেউ যদি মহব্বত গরি উগ্গুয়া হুজুরত্তুন এক্কান মসলা শিক্কে, হদ্দে গোডা দুনিয়া চাষাবাদ গরি, গোডা দুনিয়া চাষাবাদ গরি, যেই জিনিস অর্জন অইয়্যে, এগুনরে মাইনষরে দান গরি দিলে যেইল্লা সওয়াব ফাইবো, হদ্দে এক্কান মসলা শিখিলে এইল্লা সওয়াব ফাইবো। 1 নম্বর, অবেহেলায় যেন মসলাগুন ডিস্টার্ব ন অয়। 1 নম্বর, রোজা থাইক্কো। ফইল্লেন রোজার নিয়ত গরি ফেলাইবে। আল্লায় যেন সই সালামতে আজিয়ার রোজাত্তুন 30 রোজা যেন আল্লায় আঁরা যেন আল্লাহ, আল্লার রসুল খুশি অয় দে এইল্লা গরি যেন থাইত ফারি মতো। বড় গরি কও না। 2 নম্বর, হালাল রুজির ব্যবস্থা গরিবে। হালাল জিনিস যদি ন অয়, রোজা যাইবো গই। বুঝত আইস্যে না? 3 নম্বর, সেহেরি খাইয়্যো ইয়ানর নাম রোজা ন। ফোঁয়াইত্তে ভাত খাইয়্যো দে ইয়ানর নাম। আঁর নুরুন নবী হদ্দে ঠেঙের নখ অইতে, ফার নখ অইতে মাথার চুল ফইয্যন্ত আপাদমস্তক রোজা অই যা ফরিবো। من لسانه ويده, মুখ এবং হাত, অফর মানুষ যেন নিরাপত্তা ফায়। বউত জন রোজার দিন আত তুলি ফেলা দে আছে তো। এবং গাইল দে দে, আশায় ফাশায় গাইল দে দে। আছে না? রোজা যাইবো গই। ঠিক আছে না? আর রোজার দিন দিনের বেলায় ব্রাশ ন গরিবে, পেপসোডেন্ট দি। কারণ ইবার উগ্গুয়া ঘ্রাণ আছে। এসে কন নি? রোজা মকরুহ অই যাইবো গই। ঠিক আছে না? নাক জাম অইলে অইয়্যে, দিনের বেলা কেউ যদি ডরপ দিয়ে নাকের লয় ফেডর লয় সম্পর্ক। এসে কন নি? ইয়াল্লাই। ইয়াল্লাই দিশা গরি ডরপ দি ফেলাইয়্যো, ভিতরে আই গেলে গই রোজা যাইবো গই। বুঝত আইস্যে না? যে ব্যক্তি রোজাত খেয়াল নাই, ভুলে মোটামুটি আইমত্তর হত্তুন আইস্যে, বউও ঘরত নাই, ডেকচি বার গরি আইত্যা মতিন ভাত খাই ফেলাইয়্যে দিনত। ভুলে। এসে কন নি? খেয়াল নাই, দোনত। দোনত খাই ফেলাইয়্যো। কিন্তু টপ গরি খেয়াল আইস্যে দে, বুক আঁই তো রোজা। এর দূরত গালত যেগুন আছে, উন কি গরি দো? যেগুন খাই ফেলাইয়্যো, অগুন আল্লায় তোঁয়ারে খাবাইয়্যে, মহব্বত গরি। কিন্তু আর যা আছে গালত, উন কি দি ফেলো? ফেলাই দো। সেহেরির টাইম এবং ইফতারের টাইম আজানর লয় সম্পর্ক ন। আজান দে দিবে নামাজর লাই। এসে ক। ঠিক নে? এখন আলহামদুলিল্লাহ উন্নত যুগ। টাইম নির্ধারণ গরি দিয়া আছে, গরিও তো আছে। টাইমলি ইফতার গরিবে, টাইমলি সেহেরি খাইবে। কেউ যুদি ফুঁয়াইত্তে ভাত খাইত ন ফারো, এক্কো ঘুমে ফজর, ইতে হদ্দে আল্লাহ খাবাইত্তো ন। না, সেহেরি খান সুন্নত, রোজা রাখন ফরজ। খানা ন খাইলেও রোজা অইবে। এসে হন নি? অইবো দে ন, লেখা ফরিবো দে। অইবো হদ্দে এক বিষয়। কিন্তু সেহেরি খান সুন্নত। সেহেরির মইধ্যে বরকত আছে। এখন খেয়াল আছে না? বুঝত আইয়ের না? আল্লায় বুঝিবার তৌফিক দঅ। এক্কান বড় গরি হঅ। সারাদিন রোজা থাইক্কো, বউয়ে হদ্দে ফিঁয়াজু লই আইয়ো, বাইয়িন্না লই আইয়ো। ইতে যাই দোয়ানত্তুন ফিঁয়াজু বাইয়িন্না লই গেইয়্যে, 100 টিঁয়া লইয়্যে, গম গরি বুইজ্জো। হদ্দে 100 লইলো। অতিরিক্ত ফানি ঢালিলেও রোজা হালকা অই যাইবো গই। বুঝাইন ন ফারির? উগ্গুয়া কেউ ইচ্ছাকৃত রোজা ভাঙি ফেলাইয়্যো, 9 লক্ষ বছর দোজখত জ্বালাইবো। উগ্গুয়া রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়্যো, 9 লক্ষ বছর। হুজুর অক্কলে তো হই দিয়ে, উগ্গুয়া ভাঙিলে 60। উগ্গুয়া ভাঙিলে হউয়ো? থাইকতে থাইকতে 59 থাইক্কে, তারফর দিন আত্তা আইন ন ফারে, হনো অসুবিধা অইয়্যে, আবার শুরুত্তুন। আবার কুন্দিত্তুন? তো আঁর নবীয়ে হদ্দে রোজা ইবার সমান, তবুও রমজানর রোজা ইবার সমান অইতো ন। হতা বুঝত আইস্যে না? কেউ যুদি মস্কারি গরি তিন্নো জুমা ন ফরে, কেউ যুদি মস্কারি গরি হউয়ো তিন্নো জুমা ন ফরে, ইতে মুসলমানত্তুন গেইয়্যে গই। অনরা বেকালাই মস্কারি গরি আঁর হতা উন হালকা মনে ন গরিবো। বুঝত আইস্যে না? এক্কান বড় গরি হঅ না। আল্লায় বুঝিবার তৌফিক দঅ। আরো বড় গরি হঅ। আমিন। দিনের বেলায় হনো ফুয়াছার, হনো মহিলার স্বপ্নদোষ অই গেইয়্যে গই, রোজা যাইতো ন। এসে হন নি? রোজা যাইতো ন, কিন্তু ইচ্ছাকৃতভাবে যুদি সহবাস অইয়্যে, রোজা, এসে হন নি? গেইয়্যে গই। উনকে আল্লাহ বেন, দরকারি বিষয়। তোরা মাইকওয়ালা অলান সর দে না রে। দুনোজন তো ডিজে গুরু। তোরা হতান গুরুত্ব ন লর। আহা, ইতে হদ্দে টিঁয়া উন ফাইলর। এডভান্স লইন না? তুই কি খিয়াল গরছস ন ওডো?